오래간만에 다시 왔습니다. 아이고, 그냥 돌아가자. 진흙이네. 애기는 새학기 시작해가지고 어린이집 적응해야 돼가지고 지금 솔캠 나왔어요. 얘나는 다음번에. 아, 오래간만에 나오니까 너무 좋아요. 오늘 바람이 10m/s 분다 그래가지고 오늘은 TP 텐트 가져온다. 아이고, 이제 물이 아예 없네. 와, 물이 없어요 이제. 와, 물 진짜 없다. 이 정도면 뭐 그냥 이른들 그냥 와도 되겠네. 빠질 일이 없겠네. 빠질 일이. 오늘 근데 지금은 안 불어요. 원래 지금 10m/s 분다고 그랬는데 일기예보에서 원래 바람 많이 불 때는 안 나오는데 오늘 그냥 나와봤어요. 바람이랑 오늘 좀 싸워야 돼요 오늘. 명당 자리가 비었습니다. 아싸. 와, 여기다 칠 거예요. 와, 도착. 어서오세요. 어서오세요 형님. 자리 맡아놨어요. 명당 자리. 아, 바람이 너무 많이 불어. 이따가 낚시나 하자는데요. 낚시? 네. 어디서? 여기서? 반도 하나 가질 뻔했나? 오늘 베스 잡아서 구워 먹자는데요. 아, 그래? 아유, 여기 와가지고 또 뭘 해달라는 거야? 이거 서커스인데 7cm를 잘라야 돼요. 7cm? 아, 그게 길어? 이게 그 서커스 똑같은 거 그거 쓸 때는 몰랐는데 얘를 쓰니까는 스커트가 떠요. 아, 이게 서커스인데? 예. 일단 저 바로 잘라 줘볼 테니까 바로 피칭 해봐. 한번 잘라보고. 예, 이거 7cm만 딱 자르면 돼요. 7cm? 카페 보니까. 예. 오케이. 센터까지 왔어요? 차에 다 갖고 다녀. 웬만한 거는. 아이 뭐 우와. 이런 거 다 갖고 다녀야지. 노지 다니면서. 우린 필수. 우와. 이게 전선 꼽는 게 아니네. 우와. 우와. 되지? 우와, 전선 꼽는 게 아니네. 우와, 그런 것도 나오네. 엄청 편하겠다. 이거 몇 시간 가요? 이거? 예. 이게 오래 써. 한 하루 종일 써. 오. 근데 연속 가동하면은 대박. 한 4-5시간밖에 사용 못해. 우와. 줄자가 없다. 눈대중으로 해야 되겠는데? 줄자 저 있어요. 있어? 아, 진짜 얘기를 하지 찾았잖아. 아이, 캠퍼가 줄자도 갖고 다니고 다 그래야죠. 잠시만 기다려요 형님. 저번에 쳐봤더니 팩부터 받고 이걸 꽂았거든요. 그랬더니 팩 박은 데가 얘를
그러니까는 반대쪽이 막 다 빠져. 아, 그래서 이게 카페에서 네. 잘라낸다. 네. 아, 오케이. 제가 한번 잘라내보자. 7cm지? 네, 7cm입니다. 딱 7cm네. 7cm만 자르면 된대요. 어우, 연장이 너무 끝내주는 거 아니에요? 우와, 저 전동 그라인더 가지고 다니는 캠퍼는 처음 본 것 같아요. 대박. 우와, 감사합니다. 7cm. 7cm 좀 안 되는데? 여기서 갈아내야 돼. 예, 알겠- 똑바로 예. 이렇게 일자로 맞춰야 피트잖아요. 갈아내줄 거야. 예, 예, 알겠습니다. 마무리까지. 마무리까지 잘해주시는데요? 또 어떠한 연장이 나올지 기대됩니다. 와, 내가 직업이 그러다 보니까 웬만한 건 차에 다 갖고 다녀. 그거는 어. 원래 면 잡는 거 아니에요? 그거? 면 잡아줘야지 그래도 깔끔하게. 이거 풀르는 거 손으로 잡고? 이거 빼고 해야지 위험하니까. 네. 작업은. 아이고, 연마당 하나 날렸습니다. 형님 3M 써야 된다니까. 제일 거. 아, 역시 제일 안 돼요. 싸다고 쓰니까 안 예. 되네. 그치? 연마날은 그러게. 3M 거 써줘야 돼요. 아, 그치? 저도 좀 알죠? 잘하네. 아니 3M이 있었는데 네. 3M이 좀 작아 구멍이. 예. 어? 아 얘기 말 시키니까 거꾸로 꼈잖아. 이게 뭐야 여기로 가를 거야? 일로 껴야지 일로. 어? 아 진짜. 오래간만에 보는 연마날. 기대가 됩니다. 이거 자르면 어떻게 피칭이 될지. 아, 저번에 너무 고생을 많이 했어요. 피칭했는데 막 스커트 밑으로 바람이 막 들어와가지고 아, 예. 근데 이걸 얘네들이 왜 이렇게 크게 만들었지? 잘못 만들었는데 이게 이게 연결형이었어? 나- 예. 오 큰일 났다. 팍 잡아 뺄 뻔했네. 그러면 안 되죠. 빠지는- 사줘야 돼요. 그럼 빠지는 건 줄 알았어. 그러면 하나 사주셔야 됩니다. 자, 마무리까지. 이야, 애프터 서비스가 끝내주는데요. 고객이 만족할 때까지. 오늘은 바람이 별로 안 돼요. 한 8에서 10 정도밖에 안 돼요. 대박. 대박입니다, 대박. 이게 서커스 TP 텐트. 뭐 얘 먼저 칠 때 그 보니까 가드가 있더구만. 가드. 이게 칠 때 뭐 스트링 같은 거 할 수 있게. 그런 거 안 써요. 아 그런 거 안 써? 선수네. 원래 안 써요. 아 그래? 그럼 그거 어떻게 박어 이거를? 그냥 박아보면 되죠. 그래? 한번 일단 지켜볼게. 이게
와우. 아, 이게 그냥 하나 바람이 불어도 종구는 달아야 돼요. 어우, 세팅 거의 마무리 되네요. 우리 철규 동생은 어떻게 세팅하고 있지는 한번 봐볼까? 아, 주방이 마음에 안 들어. 네, 행거에다가 이렇게 주방 같은 거 해놓고, 요즘에 네온도 있고, 저게 골제로인가? 이게? 불제로 아직 안 켰어요. 이게 골제로고. 그래도 이쁘게 해놨네. 다이패토리 파뱅도 하나 놓으시고. 화병 하나 더 있어요. 뒤에. 철규씨 그 한 달 만에 나온 소감이 어떻지? 어우. 거의 한 달 만에 나오지 않았나? 캠핑? 근데 왜 하필이면 바람이 10인데 나오라 그랬어요, 이님? 그래도 오늘 한 달 만이잖아, 한 달만. 홈캠 한 번 하고, 그렇지. 방문캠 한 번 하고. 소감이 어때? 이렇게 나오니까 또 한 달 만에. 나오면 좋죠. 그러니까. 무조건 나와야 돼요. 나 같은 경우도 지금 드론 없었으면은 원래 안 나오려고 그랬는데. 그래도 이쁘게 꾸며놨네. 오늘은 솔캠 와가지고 저도 텐트를 치려고 했는데, 바람이 너무 많이 불어가지고, 동생이 하나만 치자고, 그래서, 같이 죽자고요, 형님. 그래, 한 놈만 치고 죽자, 잉? 저도 같이 고마워. 오늘 좀 편하게, 동생 때문에 또 편하게 또 솔캠을 할 수 있을 것 같네요. 솔캠은 아니죠, 동생이 있으니까. 우리 저기 멀리 떨어져서 잘까? 붙어서 자도 돼요. 그래. TP 텐트 괜찮네. 똑같은 모양 하나 더 있어요. 그래? 네. 서커스 말고. 54번에 왔습니다. 지금은 조금 덜 부는데 오늘 장난이 아니에요. 바람이 오늘 10. 되게 좋은데요. 탕구 형님이 알려주신 데인데 원주. 와. 제일 자주 오는 곳 아지트. 우와, 바람이 다 날라가요. 날라가. 원래 형님도 텐트를 가져왔는데 그냥 같이 죽으려고 그냥 한 동만 치고 같이 죽자고 한 동만 쳐놨습니다. TP 텐트 장점이 폴대 하나만 잡고 있습니다. 다른 텐트는 폴대마다 다 잡고 있어야 되는데 TP 텐트는 가운데 폴대 하나만 잡고 있으면 돼요. 형님 차. 자꾸 노지 캠핑 다니다 보니까는 오늘 또 하나 해 먹었습니다. 대박. 마음이 아픕니다. 이런 거 뭐 소모품이니까 피스 박아버리고 말아야죠. 뭐 마음은 약간 쓰레지만.
어서오세요 님. 안녕하세요 님. 아유 반갑구만. 어서오세요 님. 카메라가 이렇게 많아 이제. 서로 찍는 거야? 그렇다. 여기도 카메라. 어우, 석이가 부어주는 거야? 맛있겠는데? 너도 뭐 하나씩 가서 집어 먹어도 되고. 와우. 그냥 거기서 먹어도 되잖아. 얘가 힘들어. 그러면 까딱도 안 하고 우리 먹을 수 있었는데 물에차만 안 했어서. 근데 이쪽은 괜찮은데 앞쪽에 그 흔들림이 앞쪽만 해서 그런 것 같아. 바람 부는 게. 오. 앞에 차 대버릴까요? 아, 막을까? 막으면 좀 나을걸? 그것도 괜찮지. 내가 막고 올게. 와, 바람이 너무 많이 불어가지고 지금 차로 다 막았어요. 대박. 바리케이트. 우와. 살기 위해서 바람이 너무 많이 불어요. 살기 위해서 지금. 물고기 많이 잡혀요? 아침에 잡아야 되겠는데? 세월만 낚고 계신 거 아니에요? 내일 아침에 잡아야 되겠는데 아무것도 안 보여. 다시 한번 보자. 근데 조사님들하고 폼이 약간 틀린 것 같은데요? 낚시하시는 분들 많이 봤었는데 폼이 좀 틀린 것 같아요. 아 이거 안 되겠는데? 아 여기 너무 낮아서 예. 고기가 없어요. 아. 이 밤에는 이거 낚시하는 거 아닌 것 같아요. 살려들었다. 어? 뭐야? 봐봐. 뭔데? 봐봐. 어? 걸렸어. 이 뭐야? 풀이잖아요. 아니 풀 말고 봐봐. 우와, 이게 뭐야? 고동도 아니고? 달팽이다. 봐봐. 고등이네, 고등. 우와, 고등이 우와. 뭐네. 여러분 달팽이가 들어왔어. 달팽이가. 우와, 한 우와. 마리 잡긴 잡았네, 형님. 그러니까. 와. 우와, 생물을 잡았네. 얘는 다시 놔주고. 여러분 낚시는 내일 아침에 하는 걸로 할게요. 이거. 아유, 무시동 살돈이 어딨어요? 어이구, 호텔이네, 호텔. 우와, 침실이 아주 끝내주네, 끝내주. 이게 정말 좋은 것 같아. 차박이 혼자 다닐 때는. 예. 근데 나 솔직히 혼자 다니면 차박으로 꾸며 다녀. 근데 김베이스가 있으니까 같이 자야 되잖아. 맞아요. 차 끌고 오시라 그래요, 김베이스님도. 그러면 진짜 나는 차박으로 다녀. 딱 꽂는 거야, 세 개를. 그냥 꽂는 거냐? 밀어넣는 게 아니라? 이렇게 그냥 꽉 누르는 거야. 이러면 이거 잘못하면 잘못 떨어져서 톡 나갈 수 있겠네. 잘 안 빠져 근데. 그래요? 응. 하나가 더 있지 않나? 세 개. 여기 있잖아. 아, 세 개다 충전하지. 와, 대박. 와. 괜찮을까? 막아도 그러네, 형님. 얘는 이거 어떻게 다 밀어넣는 거야, 얘? 걔는 밀어넣을 때, 자, 여기 케이블 있잖아.
얘 이거 아이폰용이야. 아 여기 저거 또 있어요. 그걸 갖고. 우와. 네, 저거 C 타입 될걸? C타입. 이거 맞아. 여기 얘도 하나 더 있네. 바람이 10이에요 10. 항상 이렇게 끼워서 이렇게 해서 여기다가 이렇게 딱. 주무세요 형님. 그래. 아 눈부셔. 나 찍는 거야 지금? 아 아니에요. 자 아니야? 씨 뭐야 씨. 이거 볼까? 좋다 푸근하다. 이 헛껍데기 하나 덮고 제가 봤을 한숨도 때 못 잤어요. 한숨. 제가 봤을 때 제정신 아니에요. 한숨도 못 잤어요 지금. 영하 1도에 여름이불 덮고 자도 뭐 괜찮다고 자더니 지금. 와 태양이 떠오르고 있어요. 너무 좋다. 밤새 잠은 잘 잤습니다. 저기 지인 형님이 와서 텐트를 피칭하고 계시는데 똥바람을 버틸려고 오늘도 군대 오늘도 바람이 장난 아닌데 걱정이에요 지금. 일단 빨리 이제 아침 준비를 해보려고요 이제. 작은 것도 우와. 프라이팬 2개, 와 밥끓고 요것도 있고 2개, 우와 냄비도 이게 2개. 그 세트야 이렇게. 우와 이렇게. 보글. 사야겠는데요? 요거 하고 손잡이도 다 있잖아. 뚜껑이 따로 있고. 이거 사달라 그래. 그다음에 요것도 이렇게 두 프라이팬. 세트. 프라이팬도 팬, 이렇게 팬. 두 세트. 이거 보여줘야겠다. 요번에 나온 가방이 형님 그거? 이거 딱이야. 집어 던져도 안 깨져. 여기 옆에가 두꺼워. 이렇게. 가방이 나와가지고 되게 좋은 것 같아. 나오네. 예. 맨 처음 안 나왔었는데 요번에 나온 것 같더라고요. 괜찮아. 야, 여기다 배 쓰는 거 김치찌개 못 먹어. 바닷가 출신이라 그렇게도 드시는구나. 비려서 안 돼요. 그렇지. 아 저도 캠핑 가서 막 낚싯대로든 아니면 막 투망 던져서든 물고기 잡아갖고 가스가 숯불에 꺼먹는 게 로망이에요 로망. 나도 이제 그렇게 해 먹으려고. 한 번도 안 해봤어요 한 번도. 뭘 할 줄을 알아야지 잡죠. 유튜브에 화력이 왜 이쪽으로 전달이 안 되냐? 네 거 지금? 가스가 약한가 보다. 다 가고 있어요. 아니 원래 이거 막 엎어야 되잖아요 이렇게. 할 필요도 없이 밥이 잘 됐어. 이 보글이 저게 좋구나. 잠궈서. 우와 손잡이도 되게. 봐봐, 이 밑에 봐봐. 이거 봐. 우와 하나도 안 늘어. 와. 그지? 대박. 기가 막히지? 어떻게 이렇게 깔끔해? 타는 게 없네 저게 누는 게. 아니 일부러 누룽지 먹고 싶어서 잠깐 하더라도 누룽지 그냥 탁 떨어질 것 같은데. 너무 좋아 이거. 봐봐. 그지? 야, 대박. 나도 이거 샀어요. 이건 대식구들 갖고 사는 형님도 좋을 것 샀어요? 같은데? 여자친구가 사줬지. 얼마죠 가격이 이게? 비싸지 않아요? 자, 밥그릇. 조금만 줘, 조금만. 아 많이 드세요 많이 했는데. 조금이 어딨어. 예 노지 넣으면 그냥 많이. 조금하니까. 여기 큰 사람 한 명도 없어요. 그게 좋아. 저부터 해가지고 지금 경철 형님, 한구 형님, 작업 형님 했고 큰 사람 한 명도 없어요. 이야 이거 머슴밥이다 이거. 우와. 우와. 대박. 다 먹어야 돼. 그거 이야. 점심까지 먹으면 될 것 같은데. 뭘 점심까지 아침에 끝내는 거지. 수고하세요 형님. 가기 싫다. 네, 다음에 뵐게요 형님. 네. 들어가세요 형님. 예. 네, 들어갔어요 형님. 예, 집으로 갑니다. 바람 때문에 죽을 뻔했어요. 다시는 바람 볼 때 안 나오려고요.